그렇습니다. 와, 정말 이게 무슨 일인지 모르겠습니다. 네. 이렇게 환영을 해주시니까 순간 노래하다가 제가 울컥할 뻔해서 감사합니다. 여러분 안녕하세요. 저는 트롯계의 독보적인 캐릭터 가수 마이진입니다. 반갑습니다. 반갑습니다. 안 추우세요? 네, 그만큼 여러분의 열기가 너무나 뜨거운 것 같고요. 혹시 뒤에도 잘 들리세요? 네, 감사합니다. 잘 안 들리시면 제가 어떻게 하다가 나중에 뛰어내려 가볼게요. 네, 그럼 이어서 제 노래 한 곡을 더 들려드릴 텐데, 제가 현역 가왕이라는 프로그램에서 신곡 미션이 한 번 있었어요. 저와 너무나 잘 맞는 아주 키가 아담한 노래 몽당연필 한번 들어봐 주시고요. 많은 사랑 부탁드리도록 하겠습니다. 고맙습니다. 노래 제목과 너무나 찰떡인 것 같지 않습니까? 네, 여러분들이 근데 그런 말씀을 하시더라고요.
TV에서는 되게 쬐깐하게 봤는데 실제로 보니까 되게 크네요 라는 말씀을 좀 인정해 주세요. 어차피 무대 위에 올라서 여러분들보다 지금 잠깐 큰 상황이에요. 네, 아니 근데 정말 제가 나름 키가 크거든요. 제가 키가 큰데 우리 다른 가수분들이 키가 더 커서 제가 작아 보이는 것 뿐이에요. 네? 네? 그쵸? 안 작아요. 네, 다른 분들이 되게 큰 거예요. 네, 고맙습니다. 혹시 우리 제가 현역강에 나와서 불렀던 노래 중에 제일 좋아하시는 곡이 있으세요? 네? 옹이요? 또? 돌팔매! 오, 돌팔매를 알아요? 네? 빈손! 카사노바! 아무거나 불러! 네, 그럼 제가 정해서 아무거나 부르도록 하겠습니다. 네, 그러면 여러분들이 저를 만들어주셨죠. 가수로 아주 크게 만들어주셨습니다. 빈손이라는 곡 먼저 전해드리도록 하겠습니다. 고맙습니다.
단백질 섭취를 몇 번 한 것 같습니다. 벌레가요? 괜찮아요? 목에 좋아요? 그럼 여기 있는 벌레 좀 다 잡아주시겠어요? 먹고 가려니까. 와, 근데 제가 경북이 먼 거는 알지만 멀다 이렇게 먼 거는요. 와, 정말 제가 그냥 직진 코스만 와도 괜찮은데 이게 막 이리 갔다 저리 갔다. 와, 진짜 그냥 잤습니다. 그냥 머리가 뒤에가 눌렀는지 모르겠습니다. 그냥 머리숱이 많아서 다행입니다. 네. 아, 오늘 많은 가수분들이 또 많이 불러주시고 가셨는데 저도 그 분들의 노래를 듣고 와, 나도 그냥 몇 곡만 준비해서는 안 되겠구나 하고 많이 준비를 해왔으니까 아시면 그냥 즐겁게 같이 해주셨으면 좋겠어요. 어떻게 그러면 이번에도 한번 신나게 달려볼까요? 예. 이 밤에 너무나 잘 어울리는 노래 밤열차 보내드리면서 여러분들의 앵콜이 나오면 또 하고 여러분들의 앵콜이 없으면 물러가도록 하겠습니다. 자, 밤열차 들려드리겠습니다. 같이 불러주세요. 차는 없이 떠나간
고맙습니다. 짜여진 각본대로 여러분들께서 해주셨습니다. 네, 그러면은 아까 현역가왕에서 우리 어머님 아버님들께서 듣고 싶었던 노래가 옹이였다 이렇게 말씀을 해주셔서 제가 뒤에 옹이는 준비를 하지 않았고요. 그래서 제가 라이브로 조금만 들려드릴 텐데, 자, 준비되셨습니다. 얼마나 달려가야 이 사랑 내려놓을까. 어디쯤 달려가야 그림으로 놓을까. 근데 정말 이 노래를 너무 좋아해 주셔서, 예, 제 곡은 아니지만 그래도 되게 제 곡 같은 느낌이 들어서 너무나 좋습니다. 여러분들 앞으로도 가수들이 불렀던 어느 곡들을 모두 다 사랑해 주셨으면 좋겠고요. 더불어 가수분들도 많이 많이 사랑해 주시고 응원해 주셨으면 좋겠습니다. 약속해 주실 거죠? 네, 아니신 것 같아요. 목소리가 너무 작아요. 약속해 주실 거죠? 네, 좋습니다. 그럼 이어서 마지막 메들리 보내드리고 저는 진짜 물러가도록 하겠습니다. 여러분 끝까지 함께해 주셔서 감사하고요. 앞으로 남은 시간 더 즐거운 시간 보내시길 바라겠습니다. 마이신이었습니다.